హాయ్ ఫ్రెండ్స్, నేను మీ సుమన్. ఈరోజు మనం సామ్సంగ్ M21 టీయర్డౌన్ ఎలా చేయాలో చూద్దాం. ముందుగా మనం సిమ్ ట్రైని రిమూవ్ చేయాలి. ఫస్ట్ టైం మన ఛానల్ చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. ఈ వీడియోలో మీకు పూర్తిగా సామ్సంగ్ ఫోన్ని ఎలా డిస్మాండిల్ చేయాలో చూపిస్తాను. సిమ్ ట్రైన్ తీసి పక్కన పెట్టుకున్న తర్వాత మనం బ్యాక్ కవర్ని స్లోగా రిమూవ్ చేయాలి. ఇది చాలా స్ట్రాంగ్గా ఉంటుంది. స్లోగా సైడ్స్కి తీస్తూ స్లోగా రిలీజ్ చేయండి, లేదంటే డిస్ప్లే బ్రోకెన్ అయ్యే ప్రమాదం ఉంది. సో మీరు స్లోగా ప్రెస్ చేసి బ్యాక్ కవర్ని అయితే రిమూవ్ చేయండి. ఈ విధంగా బ్యాక్ కవర్ని అయితే ఓపెన్ చేసుకోవాలి. తర్వాత ఇందులో మనం మొదటగా చూసుకోవచ్చు, ఫింగర్ ప్రింట్ సెన్సార్ కనిపిస్తుంది, కెమెరాస్ కనిపిస్తున్నాయి, బ్యాటరీ కనిపిస్తుంది, ఎఫ్ఎఫ్సీలు కనిపిస్తున్నాయి. ఇప్పుడు మనం ప్లస్ ఉంటుంది కదా, ప్లస్ స్క్రూ డ్రైవర్ని అయితే తీసుకోవాలి. బిట్ని తీసుకొని నేను స్క్రూ డ్రైవర్లో ఇన్సర్ట్ చేస్తున్నాను. ఇది మనకి ఒక 50-60 రూపీస్కి అయితే వస్తుంది. మీకు ఒకవేళ ఈ స్క్రూ డ్రైవర్ కావాలనుకుంటే కింద కామెంట్ బాక్స్లో కామెంట్ చేయండి, నేను మిమ్మల్ని కాంటాక్ట్ చేస్తాను. ఇప్పుడు మొబైల్కి ఉన్న స్క్రూస్ అన్నీ రిమూవ్ చేయాలి స్లోగా. ఫింగర్ ప్రింట్ని అయితే ముందుగా రిమూవ్ చేసి పక్కన పెట్టుకోండి. తర్వాత ఇదైతే ఫింగర్ ప్రింట్ సెన్సార్ ఇది, ఓకేనా. దీన్ని అయితే పక్కన పెట్టేస్తున్నాను. నెక్స్ట్ మీరు చూసుకోవచ్చు, మన వీడియోలో పక్కన పెడుతున్నాను. ఈ స్క్రూస్ అన్నీ ఓపెన్ చేయాలి స్లోగా. ఈ స్క్రూ డ్రైవర్ స్లిప్ అయితే డిస్ప్లేకి తగిలి ట్రాక్స్ అనేవి పోయే ప్రమాదం ఉంది. చాలా నెమ్మదిగా స్క్రూస్ని ఇప్పుతూ పక్కకు పెట్టుకోండి. చూసారుగా నేను ఏ విధంగా ఇప్పుతున్నానో ఆ విధంగానే తీయండి. ఇలా చేసిన తర్వాత మనం దీనికి యాంటీనాస్ ఉంటాయి, సిగ్నల్స్ యాంటీనాస్. అవి డ్యామేజ్ కాకుండా సిగ్నల్ యాంటీనాస్ ఎక్కువ ఉంటాయి పేస్ట్ చేసి, అవి డ్యామేజ్ కాకుండా జాగ్రత్తగా ఓపెన్ చేయాలి. ఓపెన్ చేసి ఈ కవర్ను కూడా పక్కన పెడుతున్నాను. చూసారు కదా, ఇవి యాంటీనాస్ ఉన్నాయి పైన. వాటి ద్వారానే మనకి సిగ్నల్ అనేది మొబైల్కి రావడం జరుగుతుంది. పక్కన పెట్టుకున్నాను. ఇప్పుడు మనకి ఇందులో వచ్చేసి మెయిన్ బోర్డు అండ్ బ్యాటరీ, కింద సబ్ పీసీబీ అయితే కనిపిస్తున్నాయి. ఇది వచ్చేసి మెయిన్ బోర్డులో మనకి కెమెరాస్, హీట్ సింక్, నెక్స్ట్ వచ్చేసి వైబ్రేటరు, ఫ్రంట్ కెమెరా అన్నీ కనిపిస్తున్నాయి కదా. ఇప్పుడు వీటినన్నిటిని నేను రిమూవ్ చేసి మీకు స్లోగా ఎక్స్ప్లెయిన్ చేస్తూ చూపిస్తాను. మీరు సామ్సంగ్ ఫోన్లో ఎలా ఉంటుందో చూస్తారని ఈ వీడియో చేశాను. నచ్చితే లైక్ చేసుకోండి, సబ్స్క్రైబ్ చేసుకోండి, షేర్ కూడా చేయండి. ఇది వచ్చేసి మెయిన్ బోర్డ్ నుంచి సబ్ పీసీబీకి కనెక్షన్. ఇటు వచ్చేసి డిస్ప్లే. ఇది వచ్చేసి బ్యాటరీ కనెక్షన్ కూడా ఓపెన్ చేస్తున్నాను. చూసారు కదా. నెక్స్ట్ వచ్చేసి మనకి ఇటు సైడ్ కీ కనెక్టర్ ఉంది కదా, అంటే మనం వాల్యూమ్ అప్ డౌను కీ బటన్స్ అన్నీ రిమూవ్ చేశాను. దీనికి ఒక స్క్రూ ఉంది, ఆ స్క్రూ కూడా మెల్లగా ఓపెన్ చేసుకోండి. నాకు స్క్రూ డ్రైవర్ అయితే చాలా స్లిప్ అవుతుంది, మీరైతే మెల్లగా ఓపెన్ చేసుకొని మెయిన్ బోర్డ్. ఇది వచ్చేసి ఆర్ఎఫ్ కేబుల్. ఇది ఆర్ఎఫ్ కేబుల్ అంటే తెలుసు కదా, రేడియో ఫ్రీక్వెన్సీ. మనకి కింద కూడా యాంటీనాస్ ఉంటాయి, ఆ యాంటీనాస్ వచ్చే సిగ్నల్స్ కూడా మెయిన్ బోర్డు రిసీవ్ చేసుకోవడానికి ఈ ఆర్ఎఫ్ కేబుల్ని అయితే యూజ్ చేస్తారు. బోర్డు అయితే చాలా స్ట్రాంగ్గా ఉంది. స్లోగా మెల్లగా తీసుకోండి. నేనైతే చేతులతోటి తీయటానికి ప్రయత్నించాను, రాలేదు. స్క్రూ డ్రైవర్ తోటి మెల్లగా లేపినా వచ్చేసింది. చూసారు కదా, బోర్డు మనకి మెయిన్ బోర్డు. ఇది అంటే మెయిన్ పీసీబీ. దీనికి వచ్చేసి ఇక్కడ సిమ్ ట్రై ఇది. నెక్స్ట్ ఇది వచ్చేసి బ్యాక్ కెమెరా మొత్తం స్లాట్. ఇది బ్యాక్ కెమెరాకి సంబంధించిన స్లాట్. ఇది వచ్చేసి మనకి ప్రాక్సిమిటీ సెన్సార్. ఇది వచ్చేసి మనకి ప్రాక్సిమిటీ సెన్సార్ అంటే మనం ఫోన్ మాట్లాడుతున్నప్పుడు చెవి దగ్గర పెట్టుకున్నప్పుడు ఫోన్ ఆటోమేటిక్గా లైట్ ఆగిపోతుంటుంది కదా, దానికి సంబంధించిన సెన్సార్ ప్రాక్సిమిటీ సెన్సార్ అంటారు దీన్ని. నెక్స్ట్ వచ్చేసి మనం బ్యాక్ సైడ్ చూసుకుంటే ఇది ఫ్రంట్ సైడ్ చూసుకుంటే దీనికి థర్మల్ ప్యాడ్ ఉంది. థర్మల్ ప్యాడ్ ఎందుకోసం అంటే మన ప్రాసెసర్ అనేది హీట్ ఎక్కకుండా ఉండటం కోసం థర్మల్ ప్యాడ్ని యూజ్ చేస్తారు. ఐసీ హీట్ ఎక్కినప్పుడు ఏం జరుగుతుందంటే థర్మల్ ప్యాడ్ రిసీవ్ చేసుకుంటుంది హీట్ని, అబ్జర్వ్ చేసుకొని అందులో ఉంచుకుంటుంది. ఫోన్ ఎక్కువ పీసీబీ హీట్ కాకుండా చూసుకోవడానికి, నెక్స్ట్ ఫోను హ్యాంగ్ అవ్వకుండా చూసుకోవడానికి ఫోను థర్మల్ ప్యాడ్ మీద ఆధారపడిందని నేను చెప్పను. ఆ థర్మల్ ప్యాడ్ ఓన్లీ కూలింగ్ సిస్టమ్ కోసం,
వచ్చేసి మనం బ్యాక్ కెమెరా సెటప్ని రిమూవ్ చేద్దాం. ఫస్ట్ ఆఫ్ ఆల్ ఈ 3 కెమెరాస్ని రిమూవ్ చేద్దాం. కనెక్టర్స్ చూశారు కదా, చాలా సెన్సిటివ్గా ఉంటాయి, చూసుకొని రిలీజ్ చేయండి. చాలా అంటే చాలా స్లోగా. ఫ్రంట్ కెమెరాని అయితే రిలీజ్ చేస్తున్నాను. నెక్స్ట్ వచ్చేసి మనకి ఇది కూడా పక్కన పెడదాం. నెక్స్ట్ వచ్చేసి మనకి హీట్ సింక్ పైన కనిపిస్తుంది కదా మీకు, స్టీల్ కలర్లోది హీట్ సింక్. ఇది కూడా ఒక రకంగా కూలింగ్ కోసమే యూజ్ చేస్తారు. పీసీబీ అసలు హీట్ కాకుండా ఉండటం కోసం, బ్లాస్ట్ కాకుండా ఉండటం కోసం, ఇలాంటివి కూలింగ్ సిస్టమ్స్ అన్నమాట ఇవి. దీని కింద ఏముంటాయి అంటే మనకి ర్యాము, రోము, మన సిగ్నల్కి సంబంధించిన ఐసీస్ అన్నీ ఉంటాయి. అవి అలా ఎందుకు ఇచ్చారంటే దాని లోపలికి ఎలాంటి వాటర్ కానీ ఏమన్నా డస్ట్, చీమలు కానీ ఎలాంటివి వెళ్ళకుండా ఉండటం కోసం అలా ఇచ్చారనమాట. ఇప్పుడు వచ్చేసి మనం కింద సెకండరీ బోర్డు అంటే ఈ పీసీబీని ఓపెన్ చేసుకున్న తర్వాత ఇందులో కూడా మనకి యాంటీనాస్ అనేవి ఎక్కువ ఉన్నాయి. చూసుకొని చాలా కేర్ఫుల్గా అయితే ఓపెన్ చేయండి. నేనైతే చూడండి ఓపెన్ చేస్తున్నాను. చాలా చాలా కేర్ఫుల్గా ఓపెన్ చేసుకోండి, ఎందుకంటే మన ఫోన్ డ్యామేజ్ అవుతుంది. ఇవి డ్యామేజ్ అయితే సిగ్నల్ రాదు అని నేనైతే చెప్పలేను. 100% రాదు, ఒక 60-55% అయితే వస్తుంది. ఎందుకంటే ఇవి కూడా సిగ్నల్స్ని రిసీవ్ చేసుకుంటాయి యాంటీనాస్. అందుకనే కేర్ఫుల్గా యాంటీనాస్ని అయితే రిమూవ్ చేయండి, డ్యామేజ్ కాకుండా చూసుకోవాలి. నెక్స్ట్ వచ్చేసి నేను ఈ కనెక్టర్స్ రిమూవ్ చేస్తున్నాను. ఇది వచ్చేసి ఎఫ్ఎఫ్సి ఫ్లాట్ ప్రింటెడ్ సర్క్యూట్, ఓకేనా. ఇది వచ్చేసి ఎఫ్పిసి, ఇది డిస్ప్లేకి ఇస్తాం మనం, ఓకేనా. ఇవి రెండు పక్కన పెట్టుకుందాం. వీటిని పక్కన పెట్టుకున్న తర్వాత కింద ఉన్న సబ్ పీసీబీని ఓపెన్ చేద్దాం. ఇదైతే ఆర్ఎఫ్ కేబుల్, వైట్ కలర్లో కనిపిస్తుంది కదా, ఇది ఆర్ఎఫ్ కేబుల్. కింద నుంచి సిగ్నల్స్ని పైకి పంపడానికి రేడియో ఫ్రీక్వెన్సీ కేబుల్. ఇది లేకపోతే సిగ్నల్ రానే రాదు. సో కేర్ఫుల్గా ఓపెన్ చేయండి, ఇలా రిమూవ్ చేయండి కేర్ఫుల్గా, ఓకేనా. ఇది పక్కన పెట్టుకోండి. తర్వాత వచ్చేసి మనకు కనిపిస్తుంది బ్యాటరీ, కింద సబ్ పీసీబీని స్లోగా ఓపెన్ చేస్తాం. దీని కింద పేస్ట్ ఉంటుంది, అంటే అంటించి ఉంటుంది. ఓపెన్ చేసుకోండి. ఓపెన్ చేసుకున్న తర్వాత చూడండి, ఇక్కడ మనకు వచ్చేసి 3.5 mm హెడ్ఫోన్ జాకు, సి టైప్ ఛార్జింగ్ పోర్ట్ అయితే కనిపిస్తుంది. నెక్స్ట్ వచ్చేసి ఇక్కడ మనకి ఎఫ్పిసి కనెక్టర్ కనిపిస్తుంది, ఎఫ్ఎఫ్సి కనెక్టర్ కనిపిస్తుందా, ఎఫ్ఎఫ్సి కనెక్టర్ అయితే కనిపిస్తుంది. ఇటు సైడ్ అయితే కాంపోనెంట్స్ అయితే ఏమీ లేవు. పైన ఇది వచ్చేసి ఛార్జింగ్ పోర్టు, హెడ్ఫోన్ జాకు. ఇటు సైడ్ అయితే కాంపోనెంట్స్ కనిపిస్తుంది, ఇటు సైడ్ అయితే కాంపోనెంట్స్ ఏం లేవు. ఓకే, సపీసీ కూడా పక్కన పెట్టుకుందాం. ఇందులో వచ్చేసి మనకి రిసీవరు, వైబ్రేటర్ ఉంది. ముందైతే వైబ్రేటర్ అయితే ఓపెన్ చేస్తున్నాను. వైబ్రేటర్ చూసారు కదా ఎలా ఉందో. ఇది రౌండ్ వైబ్రేటర్, కొన్నిట్లలో మోటార్ టైప్లో ఉంటుంది. దీంట్లో మాత్రానికి వైబ్రేటర్ రౌండ్గా ఉంది. దీన్ని జాగ్రత్తగా తీయండి. దీనికి కూడా పేస్ట్ చేసింది కేర్ఫుల్గా. నెక్స్ట్ వచ్చేసి రిసీవర్, మీకు కనిపిస్తుంది కదా రిసీవర్ను ఓపెన్ చేయండి, ఓకేనా. దీన్ని కూడా పక్కన పెట్టుకోండి. రిసీవర్ ఇది వచ్చేసి రిసీవర్. మనం మాట్లాడుతున్నప్పుడు స్పీకర్ పెట్టుకోకుండా మాట్లాడుతాం కదా, అది రిసీవర్. నెక్స్ట్ వచ్చేసి మనకి ఇక్కడ దీంట్లో చూసుకుంటే మనకి నాయిస్ క్యాన్సిలేషన్ మైక్ కోసం ఒక కూషన్ అయితే ఉంది, అంటే ఒక రబ్బర్ టైప్ మెటీరియల్. ఇది ఏం చేస్తుందంటే నాయిస్ క్యాన్సిలేషన్ అయితే చేస్తుంది, అంటే దూరంగా వినపడుతున్న శబ్దాలను వాటిని కట్ ఆఫ్ చేసి మనకి క్లారిటీగా వాయిస్ని అయితే వినిపిస్తుంది. నెక్స్ట్ వచ్చేసి కింద సబ్ పీసీబీ కనెక్షన్స్లో ఇక్కడ మనకి స్పీకర్ అయితే ఉన్నది. ఇది డాల్బీ అట్మాస్ఫియర్ స్పీకర్. దీని అయితే స్లోగా రిమూవ్ చేస్తున్నాను. దీన్ని కూడా కేర్ఫుల్గా రిమూవ్ చేసుకోండి. ఇది బ్రోకెన్ అయ్యే ప్రమాదం అయితే ఉంది, ఓకేనా. దీన్ని ఓపెన్ చేసుకున్న తర్వాత మీకు చూపిస్తాను, చూడండి. ఇది స్పీకర్, చూసారు కదా స్పీకర్ని. నెక్స్ట్ వచ్చేసి ఇది స్పీకర్ గ్రిల్. నెక్స్ట్ వచ్చేసి మనకి హెడ్ఫోన్ జాక్ పోర్ట్ ఇది, ఓకేనా. స్పీకర్ని ఇన్సర్ట్ చేసేసాను. నెక్స్ట్ సబ్ పీసీబీని ఇన్సర్ట్ చేస్తున్నాను. చూడండి, అన్నీ వరుసగా పెడతాను. అన్నిటిని చూసి ఈ వీడియో మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, కామెంట్ చేయండి, లైక్ కూడా చేయండి. సో థ్యాంక్ యూ ఫ్రెండ్స్, జై హింద్.